홍샘 월드 클릭해 주셔서 감사드립니다. 정미를 생각하며 이해인 우울한 날은 장미 한 송이 보고 싶네. 장미 앞에서 소리내어 울면 나의 눈물에도 향기가 묻어날까? 감당 못할 사랑의 기쁨으로 내내 앓고 있을 때 나의 눈을 환히 밝혀주던 장미를 잊지 못하네. 내가 물주고 가꾼 시간들이 겹겹의 무늬로 익어 있는 꽃잎들 사이로 길이 열리네. 가시에 찔려 더욱 향기로웠던 나의 삶이 암호처럼 찍혀 있는 아름다운 장미 한 송이. 살아야 해, 살아야 해. 오늘도 내 마음에 불을 붙이네. 노을 속의 백장미, 헤르만 헤세. 슬픈 듯 너는 얼굴을 잎새에 묻는다. 때로는 죽음의 몸을 맡기고 일원과 같은 빛을 숨쉬며 창백한 꿈을 꽃피운다. 그러나 너의 맑은 향기는 아직도 밤이 지나도록 방에서 최후의 희미한 불빛 속에서 한 가닥 은은한 선율처럼 마음을 적신다. 너의 어린 영혼은 불안하게 이름 없는 것에 손을 편다. 그리고 내 누이인 장미여, 너의 영혼은 미소를 머금고 내 가슴에 안겨 임종의 숨을 거둔다. 장미 한 송이 용해원. 장미 한 송이 드릴 님이 있으면 행복하겠습니다. 하원에 가득한 꽃, 수많은 사람이 무심코 오가지만 내 마음은 꽃 가까이 그리운 사람을 찾습니다. 무심한 사람들 속에 꽃을 사랑하는 사람은 행복한 사람입니다. 장미 한 다발이 아닐지라도 장미 한 송이 사들고 찾아갈 사람이 있는 이는 행복한 사람입니다. 꽃을 받는 이는 사랑하는 님이 있어 더욱 행복하겠습니다. 장미의 기도 이해인. 피기에 하소서 주여, 당신이 주신 땅에 가시덤불 헤치며 피 흘리는 당신을 닮게 하소서. 태양과 바람, 흙과 빗줄기에 고마움 새롭게 하며 피어나게 하소서. 내 뾰족한 가시들이 남에게 큰 아픔 되지 않게 하시며 나를 위한 고뇌 속에 성숙하는 기쁨을 알게 하소서. 주여, 당신 한분 믿고 사랑하게 하소서. 오직 당신만을 위해 마음 가다듬는 슬기를 깨우치게 하소서. 진정 살아있는 동안은 피 흘리게 하소서.
죽어서 다시 피는 목숨이게 하소서. 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다.